안녕하세요. 저는 골든 리트리버 두준이에요. 저는 넓은 마당에 있는 강화도에서 태어났어요. 멋진 아빠, 이쁜 엄마 사이에서 태어난 9남매 중 막내예요. 엄청 더웠던 올해 5월 20일 날 태어났어요. 이름이 두준이라서 다들 왕자님인 줄 알지만 저는 공주님이에요. 왜 이름이 두준이가 되었는지는 저희 언니한테 물어보세요. 이제 강화도를 떠나서 언니랑 같이 서울로 가게 됐어요. 멋진 도시 멍멍이가 되는 저의 모습을 지켜봐 주세요.